โอ้ย บันเทิงในค่ำคืนนี้ต้องเอิ้นว่าเป็นจั่งบุญหลายๆ เป็นการต้อนรับกลับบ้านของพี่เซียนเลย ของอ้ายพี่ชายที่บ้านอยู่อุดรเลย บ้านดุง บ้านดุง นะครับ โอ้ย นี่คนใส่หมวกฝั่งซ้ายมือนี่ครับ นี่แหละ 10 ปีแล้ว เราจั่งได้มากลับบ้านเรา มาหาพี่สาวเรา ซึ่งคือเป็นนักฮ้อง นักฮ้อง นักฮ้อง อ่ะ พี่สาวเราก็คือ นี่แหละ คนนี้แหละ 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 อ่ะ คนนี้แหละ คนนี้แหละ โอ้ย อ่ะ เจ๊ดาว เจ๊ดาว โอ้ เป็นจั่งบุญหลาย เป็นจั่งบุญหลาย โอ้ ดีใจครับ ดีใจ ดีใจ อ่ะ เป็นจั่งบุญเนาะ เอามาพ้อกันเนาะ อ่ะ ต้อนรับกลับบ้าน เมืองไทยบ้านเฮา ไปไสก็มาบ้านคือเก่านั่นล่ะ บ่ว่าสิเป็นการเฮ็ดไร่เฮ็ดนา เฮ็ดสวนอยู่ไสเนาะ พี่อ้ายกับน้องเมียกอดกันแล้วบัดเนี่ย เออ ฮักกัน ฮักกัน ตุ้มกัน ตุ้มกัน เป็นจั่งบุญ เป็นจั่งบุญ อ่ะ น้าตุ้ยครับ น้าเซียน น้าเซียน อ้ายเซียน เออ เป็นจั่งบุญ เป็นจั่งบุญ อบอุ่นครับ อบอุ่นแบบนี้ อบอุ่นหลายๆ อบอุ่นหลายๆ